에어컨 틀기 시작했나요? 이 세 가지 습관 그대로 두면 전기요금 폭탄 맞습니다. 6월 들어 전기요금이 슬금슬금 오르고 있죠? 이제 에어컨 켜기 시작하면 전기요금 폭탄 맞기 딱 좋은 시기입니다. 근데 의외로 많은 사람들이 잘못 쓰고 있어요. 절대 하면 안 되는 에어컨 사용법 3가지 알려드립니다. 첫째, 전원을 껐다 켰다 반복. 오히려 더 많은 전력을 소모합니다. 가능한 한 일정하게 유지하세요. 둘째, 온도를 18도로 낮추기. 인체에 무리도 오고 전력 소모가 급증합니다. 적정 온도는 24도에서 26도 사이. 셋째, 문을 자주 여닫기. 냉기가 빠져나가며 냉방 효율이 뚝 떨어집니다. 이 3가지만 지켜도 전기요금 확실히 줄일 수 있어요. 구독은 필수입니다.